我们吃饭喽！今天又在我婆婆家混饭吃。今天韩国是3月3号，然后说是吃五花肉的日子。然后我婆婆今天做的是这个水煮的这种五花肉，然后这拌了一个小拌菜。我以为这个以前是和我做的那教程一样的，其实不一样哇！这个太好吃了，我下次给你们出教程。这次没排上。然后看看今天吃肉配的都是咸菜，多少种咸菜。哦，还有这个黄瓜，昨天我婆婆做了好多，全吃完了，就剩这点了。这黄瓜非常非常好吃。你고기 앉아서 먹어라. 아, 아니요, 어머님. 난 나중에 먹어. 앉아서 먹을래. 看我婆婆要吃拌饭了。 내가 겉절이 한 거 계란 하나 주라 해갖고 비비면 얼마나 죽었다 깨나 이거 못 먹는다 이런. 엄청 맛있어. 我婆婆说这样，里面放了一个鸡蛋，还有刚才的拌了一个小拌菜，这样说这样的拌饭比肉还好吃。보세요. 아이고. 고구마 또 올려갖고. 蘸点酱，放块肉，看这大口，哎呀！我婆婆一吃东西是香，比我们家谁吃饭都香。再来点辣椒，我也爱吃辣椒。再来一个，来个葱泡菜，五花肉。맛있어요. 진짜 고기 잘 삶았다. 그죠? 너무 부드러워요. 그냥我婆婆做的肉特别软，非常好吃。 진짜 맛있다. 이 핫바로 먹어. 我婆婆别让我吃一口，来吧，看我婆婆吃的香。我这一大口。 소스 좀 주세요. 맛있어. 맛있어. 이거 아가야 주세요 또. 맛있어요. 아가야 언니가 뭐 주네. 아니야 네 거다 희연아 네 거야 네 거. 희연이 거. 희연아 그거 희연이 거야 일로 와. 희연아.